สิพาทุกคนมาเบิ่งเขาโหนสลิงสดๆ อยู่ที่ตาดพานที่ดังอยู่ในติ๊กต็อกเด้อทุกคน สิพามาเบิ่งตั้งแต่ตอนที่เขาซ้อม ก่อนที่เขาสิโหนตัวจริงเขาก็ต้องซ้อมก่อนเด้อทุกคน นี่ก็เป็นบรรยากาศหรือว่าบ่อนที่เขาฝึกซ้อมก่อนที่สิลงสลิงตัวจริงเด้อทุกคน นี่ก็สิเป็นพนักงาน เพิ่นก็สิแนะนำวิธีโหน เพิ่นก็สิบอกวิธีว่าจับจั่งใดจั่งใดเพื่อความปลอดภัยเวลาโหนตัวจริง บ่อนที่เพิ่นฝึกซ้อมก็อยู่ข้างๆ กันกับบ่อนที่เพิ่นโหนตัวจริงเด้อทุกคน ก็บ่ได้ไกลกันปานใด ก็ใกล้ๆ กันกับบ่อนที่ข้อยวาดกล้องไปเมื่อกี้นี่แหละ นี่ก็สิเป็นนักท่องเที่ยว ก็คือเพิ่นซ้อมก่อน หลังจากที่เพิ่นซ้อมแล้ว เพิ่นก็สิไปโหนอีกฝั่งหนึ่ง ฝั่งตรงข้าม หลังจากเพิ่นซ้อมอิหยังเรียบร้อย เพิ่นก็สิข้ามมาฝั่งนี้เด้อทุกคน ฝั่งนี้ก็สิเป็นฝั่งที่เพิ่นโหนตัวจริง นี่ก็สิเป็นนักท่องเที่ยวที่เพิ่นฝึกเมื่อกี้ หลังจากเพิ่นฝึกซ้อมอิหยังเรียบร้อย เพิ่นก็สิมายืนอยู่นี่ พนักงานเพิ่นก็สิแนะนำความปลอดภัยอีกเทื่อหนึ่ง ก็สิคาดสายเข็มขอเข็มขัดเพิ่นนั่นแหละ ก็สิปล่อยไปปื๊ด เห็นบ่ทุกคน ปล่อยไปอีกฝั่งหนึ่ง เป็นตาเสียว ข้อยนี่เป็นตาย้าน ข้อยบ่กล้าขี่ ถ้าข้อยหัวใจสิวายทุกคนเอ้ย ถ้าแม่นางอ่อนนี่ฮ้องกากๆ แท้ๆ ล่ะ ส่ำภาษายืนเบิ่งซื่อๆ แล้วก็ยังแบบใจสั่นแหละนะ ยืนเบิ่งอยู่ข้างๆ แล้วยังย้านแหละนางอ่อน แล้วตกใจ ข้ามไปฮอดฝั่งพุ้นก็สิมีพนักงานเพิ่นยืนถ่าฮับ แล้วก็แนะนำอีกเทื่อหนึ่ง ข้อยก็บ่ค่อยฮู้รายละเอียดปานใดเด้อทุกคน เพราะว่าข้อยก็บ่กล้าถามเพิ่นหั้นนะ ก็แค่ยืนเบิ่งแล้วก็ถ่ายเอาบรรยากาศ แล้วก็มาเล่าสู่คนฟัง อย่างผู้ใดอยากเบิ่งคักๆ แจ้งๆ ก็คือมาบ่อนนี่ บ่อนที่นางอ่อนยืนนี่ กี้นางอ่อนยืนอยู่ฝั่งพุ้น บัดนี้นางอ่อนเพิ่นก็สิมายืนอยู่ฝั่งพี้ ถ้ายืนอยู่ฝั่งพี้ก็สิเห็นวิว เห็นบรรยากาศงามกว่าฝั่งนั้น แต่ว่าฝั่งนี้มันก็สิมายืนหม่องสูงๆ แหน่ ก็สิออกเสียวๆ แหน่หน่อยหนึ่งเด้อทุกคน เพราะว่าข้างล่างใต้ตีนเฮาก็สิเป็นตาข่าย ตาข่ายเหล็กหั้นนะ แต่ว่าคันเฮายืนถ่ายอยู่นี่ เฮาก็สิได้บรรยากาศงามกว่าอยู่ฝั่งพุ้น หรืออย่างแม่นผู้ใดอยากมาถ่ายรูปเอาวิวงามๆ ก็สิมีอีกบ่อนหนึ่ง ก็คือบ่อนนี่เพิ่นก็สิมีแบบคล้ายๆ กับเปลหั้นนะ ให้เฮานอน หรือว่าเฮานั่งแล้วก็ถ่ายเอาวิวน้ำตก เพิ่นก็สิมีบ่อนให้เฮานั่งจั่งซี้ จักเขาเอิ้นหยังข้อยก็บ่ฮู้คือกัน นางอ่อนลาวก็ย้าน พอย้าน แต่ว่าก็อยากได้วิวงามๆ มาฝากทุกคน แต่ว่าบ่อนนี้ก็สิได้วิวงามแหน่ เพราะว่ามันตรงกับน้ำตกเลยทุกคน น้ำตกก็สิเป็นน้ำตกลงลึกๆ แบบนี้แหละ บรรยากาศแบบภาพงามๆ อากาศเย็นๆ จั่งซี้แหละทุกคน เอา เอ็กซ์คือขนมนี่ มื้อนี้ก็สิพาทุกคนมาเจาะกินของแซ่บอยู่ในกกไม้ อันนี้สิเจาะฮูตามกกกาเฟ ส่วนหลายกกไม้ตาย เพิ่นก็สิเจาะไปไข่ใส่ อันนี้ข้อยก็สิเจาะเอาน้ำหวาน เอานวลมันมาให้นางอ่อนกิน เพราะว่าแซ่บๆ แล้วรสชาติมันสิหวานๆ จักหน่อย ข้อยมักเจาะกินอยู่ แต่บางฮูเพิ่นก็สิมีหลายอันหั้นนะ นวลหวานๆ ฮูนี่มันบ่อยากใหญ่ปานใด โดนแล้วบ่ได้กิน 10 กว่าปีแล้ว แต่ส่วนหลายก็สิอยู่นำสวนกาแฟ ถ้าอย่างชาวสวนสมัยคนตะกี้ก็สิเห็นดุอยู่ แต่ว่าซุมื้อค่อนข้างสิหายาก หลายเพิ่นก็ตัดถิ่มเบิดกกกาแฟ